신제품 하나 보여드리겠습니다. 지금 정식 런칭은 아직 안 한 제품이고요. 따끈따끈한 신제품입니다. 눈치 빠르신 분들은 이해하셨을 거예요. 2열에 카니발이든 스타리아든 스타렉스든 2열에 시트를 드러내고 냉장고와 전자레인지 그리고 다용도 이게 다용도 박스, 다용도 사물함, 멀티박스 그런 형태로 아무튼 2열 자리에 장착하는 제품입니다. 높이는 전자레인지 높이보다 조금 높으니까 이렇게 이해하시면 되고, 이게 전자레인지고요. 무회전. 여기에 냉장고입니다. 이게 40리터였던가 제가 가물가물하네요. 냉장고입니다. 이렇게 이게 자작나무 상당히 얇은 거고요. 이거 보시면 트리밍을 해놨습니다. 트리밍을 그냥 목재가 아니고 가죽으로 다 씌워가지고 퀄리티가 상당하죠. 이제 지금 색상은 여러 가지로 가능하고요. 지금 이제 보통 차 안에 회색이나 블랙톤이 많기 때문에 블랙과 회색으로 이렇게 하나 해본 겁니다. 이 장착 사진은 따로 올려드리겠습니다. 안녕하세요. 경상도 뻑거자재 윤석현프입니다. 음력으로 25년 음력설 지나고 새해 첫 인사 드리는 건지 첫 영상 촬영입니다. 아무튼 첫 영상 촬영인데, 작년 24년도 설날 지금쯤 됐을 거예요. 설날에도 주저리 편집 없이 영상을 하나 올려드린 적이 있습니다. 오늘도 편집 없이 약간 주저리 하면서 인사 영상 겸 제가 지금 어저께 청주 전시장에 올라왔습니다. 청주 전시장에서 뭘 하는지 또 조금 보여드리겠습니다. 요 근래 이제 좀 봄 준비인지 모르겠는데 손님들이 문의가 갑자기 급정이라고 하기엔 좀 그렇지만 좀 문의가 좀 많아지시고 계십니다. 근데 제가 저희 유튜브 채널이 어느덧 좀 많이 알려지다 보니까 유튜브 알고리즘 차박이나 캠핑 그렇게 검색하면 저희가 뜨나봐요. 알고리즘 타고 들어오시는 분들도 제법 많습니다. 기존에 저희 유튜브 구독자분들, 저를 아는 분들은 사실 전화가 오든 뭘 하면 대화가 다릅니다. 근데 모르는 상태에서 그냥 외부 채널이든 저희 채널이든 영상 하나 보면 보고 연락을 주시면 궁금증이 많으시죠. 근데 이제 요즘 이제 갈수록 느끼는 건데, 세상이 워낙 사기라고 표현하면 좀 그렇나요? 좀 수준 이하의 업체도 많고 사기당하기도 하고 그러니까 사기꾼이 다 자기는 사기 안 친다 그러죠. 그죠? 쟤도 사기꾼일지도. 저처럼 저는 가족사도 오픈하고 주저리 우울증이 그런 말까지 하면서 제 속을 보여드리도 저를 처음 보는 분들은 믿고 안 믿고에 떠나서 저를 못 알아보시는 분들이 간혹 계시죠. 그럴 때 조금 안타깝습니다. 제가 명절 되면 좀 감성적이 되는데 전화하시는 분들이 조금 밝게 대해 주셔야 저도 똑같습니다. 소비자 여러분들이나 저나 웃는 얼굴로 대하는 게 좋겠죠. 나름 열심히 하고 있습니다. 그리고 많은 분들이 저를 인정해줘서 너무 감사하고요. 오늘도 한 분은 환불해드린 분도 있습니다. 계약을 무심코 할인한다고 하니까 일단 세부 내역은 모르고 그냥 계약했다가 부부분인데
사모님이 이제 또 마음에 드는 업체가 있었나 봐요. 예, 그쪽으로 말씀하셔도 아이고 편하게 환불해 드렸습니다. 예, 그런데 연연하지 않고요. 예. 저희 직원들이나 대리점들 교육에 작년에도 비슷한 얘기를 했는데 교육할 때 이런 얘기를 합니다. 아유 여러분, 식당에서 밥 잘하는 건 당연한 거지 무슨 자랑거리입니까? 예, 그래서 사실은 우리가 일을 기본 이상 하는 건 당연한 겁니다. 예, 그 다음 뭐냐? 친절입니다. 예. 근데 이제 소비자분들을 입장에서 조금 아셨으면 하는 게, 근데 현실적으로 그렇지 않죠. 그죠? 맛집이라는 게 존재하고, 자동차도 뭐 명장, 박병일 명장님도 계시죠. 명장도 있고, 예, 뭡니까? 예, 의사도 명의가 있고, 그죠? 예. 저희 쪽도 마찬가지입니다. 예, 정비가 아닌 튜닝 쪽도 좀 차이가 있습니다. 예. 본인이 보는 게 제가 제 입으로 뭐 제가 뭐 이렇게 좀 이상한 거지. 제가 자주 이런 표현을 쓰죠. 제가 대한민국 최고의 기술자도 아니고 이런 방법이 있다고 제시를 할 뿐입니다 하고 최대한 겸손하게 하려고 노력을 합니다. 그래도 전국에서 저를 필요로 한다는 얘기는 평균 이상은 된다는 얘기겠죠. 그런 마음으로 좋게 이해 부탁드립니다. 예, 유스캠프는 지금도 신제품 개발 계속 하고 있고요. 또 기존의 것도 여러분들한테 보여드리지 못한 게 의외로 많습니다. 하나씩 둘씩 챙기고 있으니까 기대하셔도 좋을 겁니다. 제 전화 잘 안 되면 문자나 카톡 주시고요. 조금 마음이 급하시면 지역 대리점으로 문의하시면 될 것 같습니다. 그리고 이제 이게 뒤에 매트리스 자리, 지침 공간 자리에 이거 옛날에 저희 구독자분들 이걸 기억하시는 분이 있을 수도 있습니다. 이 전에 사실 판매하다가 남은 제품인데 이거 필요로 하시면 이게 높이가 상당히 낮습니다. 높이가 상당히 낮아요. 필요하신 분 캠핑카 구조 변경도 되고 여러 가지 용도로 됩니다. 이게 보시면 이게 이제 앞쪽인데 이 쇼바가 있거든요. 이걸 쫙 올리면 뒤보기 등받이 이게 뒤쪽이고 저쪽이 뒤쪽이고 이쪽이 앞쪽입니다. 뒤보기 등받이 이렇게도 되고요. 그리고 이걸 다시 올렸다가 내리면 내려가고 이게 자작나무 합판입니다. 그리고 얘가 또 거꾸로 또 올라갑니다. 얘가 앞보기 이런 식으로 이게 이제 싱킹 자리가 있죠. 여기 이제 그 배터리 사물함이 들어가는 거고요. 이것도 마찬가지로 이렇게 내려가면 이게 이런 식으로 이게 테이블 이런 식으로도 가능합니다. 이게 이제 테이블이 있으니까 캠핑카 구변도 되겠죠. 이거 관심 있으신 분 좀 저렴하게 해드리겠습니다. 저렴하게 해드리겠습니다. 2열 시트가 달린 상태로도 이걸 가능하고요. 다 떼내버리고도 이렇게 가능하고 이런 식입니다. 스타리아입니다. 스타리아 라운지 요트 바닥을 작업할 때 이렇게 철판을 바닥에 깔고 그 위에 요트 바닥 작업을 하느냐 그냥 철판 없이 하느냐 그 차이가 있다는 거 말씀드렸죠. 조금 더 디테일하게 하기 위해서 새로운 걸 조금 작업할 때 이런 식으로 하고 있습니다. 그리고 이게 이제 무시동 히터입니다. 무시동 히터가 본체가 여기 달려요. 그런데 원래 보면 보통 바람 구멍이 이렇게 올라와서 아이고
아이고, 요 밑에, 이게 이 부분에서 무시동 히터 바람이 나오게 장착합니다. 스타리아는. 그거 하고, 그리고 또 여기로 올라오게 해서 이 의자 레일 밑에서 바람 나오게도 합니다. 예, 그 다음에, 이게 이제 바람 구멍이 여기에 나오게 하고 또 여기에 나오게도 해줘. 그리고, 뒤에 나오는 게 아니고 여기 그냥 나오는 게 아니고 나와서 이거 송풍구죠. 이런 식으로 여기다가 송풍구를 하나 해가지고 그렇게도 하는 방법도 있습니다. 예. 무시동 히터를 그게 이렇게도 뺄 수 있다. 그렇게 보시면 됩니다. 그것도 한번 지금 막바지 연구 중입니다. 그리고 여기 이제 이게 라운지하고 투어러 차이가, 라운지는 가운데 콘솔이 있습니다. 이걸 드러내면 이렇게 생겼습니다. 여기에 배터리를 놓을 수도 있고요. 그리고 이제 콘솔도 이만큼 옮겨갖고 앞으로 좀 당길 수도 있고, 바닥을 같이 작업해야 되겠죠. 뭐 여러 가지 방법이 있습니다. 차 바닥이 이렇게 생겼고 이렇게 개발하고 있다 보시면 됩니다. 저희 샘플카입니다. 이거 샘플 개발할 때는 이런 식으로 막 합니다. 제가 항상 얘기하는데, 소비자분 차들은 마루타가 아니잖아요, 그죠? 예. 마루타는 저희 차 가지고 이렇게 다 하고 소비자분들한테는 완성된 것만 시공해 드리는 겁니다. 많은 분들이 뭔가 하고 싶은데 견적 문의를 많이 하시죠. 예. 뭐 예를 들자면 배터리 매립하는데 100A 얼마입니까? 그렇게 물어보시죠. 근데 저하고 연락해 보신 분은 아실겠지만 제가 이렇게 대답합니다. 전기시설은 배터리 단순 구매가 아니기 때문에 설계에 따라서 금액 편차가 아주 큽니다. 그 이유 제가 짧게 한번 보여드릴게요. 짧습니다. 예, 3세대 카니발 하이리무진입니다. 이 소비자분이 손재주가 아주 많아가지고 별의별 희한한 전기 작업을 다 해놨습니다. 어디까지? 위에 태양광 태양광까지 다 해놨습니다. 하이리무진인데, 배터리도 자 한번 짧게 한번 보시면, 지금은 다 걷어냈습니다. 예. 인산철 배터리도 달려있고, 뭐, 여기에 뭐, 별거 다 있었습니다. 싹 걷어냈습니다. 예. 예, 전기시설이 많이 돼. 이건 지금 이 차에 뭐 하러 왔느냐. 무시동 히터 달고요. 앞에 콘솔에 달면 이런 식으로 달립니다. 바람이 옆으로 나가는 이유가 바닥에 밀참, 여기에 프레임이 있습니다. 그래서 바람이 처음에는 저희도 이렇게 했어요. 뒤로 보면 이렇게 공간이 이만큼 떠버립니다. 예, 그래서 밀착을 하기 위해서 옆으로 앉히는 겁니다. 그리고 무시동 에어컨 작업을 하러 오신 거예요. 오셔서 저희 그 작업해놓은 걸 보고 본인 작업한 걸 싹 걷어내라고 저희가 새로 다 하고 있는 겁니다. 이렇게 다시 작업하고 있는 겁니다. 이분이 작업했던 거는 지금 이런 식으로 다 걷어냈고요. 싹 걷어냈습니다. 이게 저 차에 다 별거 다 달려 있었습니다. 막 싹 걷어내고 다시 작업을 하고 있습니다. 이걸 보여드리는 이유는 뭐냐, 좀 차이가 납니다. 특히 전기시설과 무시동 히터는 사람 목숨하고 관련이 있잖아요, 그죠? 이게 소비자분들 마음에서는, 어이, 너가 사업을 하고 장사를 하면 전기도 안전한기 기본 아이가, 그리고 무시동 히터도 안전한기 기본 아이가, 아시겠지만 현실은 그렇지 못한 업체들이 많습니다. 근데 소비자분들은 가격 비교를 하면 그런 업체들과 비교를 하죠, 그죠? 예. 아무리 싸봤자 벤츠는 벤츠고요. 마진을 다 빼고 공장도 원가를 줘도 벤츠는 벤츠인 겁니다. 예. 예. 아무리 비싸게 받아봤자, 예, 바가지 씌우지 않는 한 뭐 티코는 티코에 머무는 거고요. 그렇게 이해하셔야 됩니다. 한 번 더 조금 보여드릴까요? 싹 걷어냈는데 무시동 히터를 저희는 저기 달죠. 근데 앞번에도 말씀드렸는데 여기에 붕 띄어가지고 다른 분 업체가 아직도 많습니다. 예. 무시동 히터는 이건 제 얘기가 아닙니다. 배기관이 법적으로 차체 밖에 나가야 됩니다. 캠핑카는. 근데 이런 차박 시설은 아직까지 법규가 없습니다. 그러다 보니까 이렇게 다는 거고요. 예.
당장은 괜찮을지 모르지만 실리콘이 몇 년 지나면 삭습니다. 그래서 무시동 히터를 이 중간에 띄워서 다는 거는 안 하시는 걸 권장드립니다. 전기 싹 걷어내고 사라는 거예요. 이게 소비자분이 가져온 배터리입니다. 이게 배터리는 그대로 쓸고 전기 시설을 싹 새로 한다는 얘기입니다. 그럼 전기 시설 하는데 얼마냐? 이게 1, 200만 원 우습게 나옵니다. 배터리 있어도 지금 이거 작업하는 거 이거 싹 걷어내고 한 몇백만 원 나옵니다. 인건비뿐만 아니고 배선하고 막 싹 다 해가지고 그런 게 있으니까 액세서리 구매가 아니다. 그렇게 이해하시면 되겠습니다. 예, 아무튼 25년 한 해도 여러분들이 계신 곳으로 한 걸음이라도 더 다가가기 위해서 노력하겠습니다. 새해 복 많이 받으시고요. 음력 보름이 아직 안 지났죠. 새해 복 많이 받으시고 건강하십시오. 요 며칠 뭐가 안 된다고 저한테 이제 연락하신 분이 한 분 계신데 여러분들 중에도 혹시 뭐가 안 된다고 연락을 저한테 할 일이 혹시 생기면 현대기아자동차 수천억 들인 것도 예스가 생기죠, 그죠? 근데 저희 잘못이든 사용자 부주의든 뭐가 어떤 이유에 됐든 확인할 일이 생깁니다. 그럴 때는 부탁드리는데 화부터 내지 마시고 책임 소재보다는 처리하는 게 우선이잖아요, 그죠? 근데 저희 AS를 해보면 10건 중에 한 7, 8건은 소비자 사용법을 몰라서 전화 오시는 분들이 대부분입니다. 이게 AS가 거의 없습니다. 거의 없는데, 그래도 AS 하는 일이 생기죠. 근데 제가 선제적으로 업그레이드 해드린다고 유튜브도 올리고 막 그러더라 아닙니까? 그죠? 항상 따뜻한 응원과 성원 부탁드립니다. 여러분들이 호응이 좋으면 라이브 방송도 다시 해볼까 합니다. 다시가 아니죠. 제대로는 한 번도 안 했죠. 라이브 방송도 해가지고 여러분들 궁금증도 좀 풀어주고 그렇게 하고 싶습니다. 감사합니다.